단 30초면 개구리 몸의 비밀이 보입니다. 안녕하세요. 오늘은 개구리를 새롭게 보게 될 이야기예요. 개구리는 숨을 입으로도 쉬고 피부로도 쉽니다. 그래서 물속에서도 오래 버틸 수 있죠. 그리고 심장은 사람과 다르게 3개. 완벽하진 않지만 육지와 물을 오가는데 가장 효율적인 구조입니다. 놀라운 건 장기 배치예요. 몸은 작은데 모든 기관이 최소 에너지로 움직이도록 설계되어 있습니다. 이게 바로 수억 년 살아남은 이유죠. 이렇게 완벽한 구조 우연일까요? 자연의 몸 설계 다음 영상에서 더 보여드릴게요. 좋아요와 팔로우 잊지 마세요.